वेलकम टू आर टीवी नेन मी हुसैन एजेंडा कर्नूल कार्यक्रमा की स्वागत राष्ट्रव्याप्त मोटर् मीटर् पेटाने रैतु रईत संघा वे वाई मीटर् गुदिबंडला मारी भविष्य नेपथ्य मोटर् मीटर् वी आंदोलन चपटाई रईत संघा मन तो माटा की रईत संघ नायक जगन्नाथ गार सर नमस्ते सर नमस्ते सर यह राष्ट्र प्रभुत्म निर्णय दूसरी मोटर् मीटर् पेटाने निर्णय पैलट प्राजेक्ट श्रीकाकुम प्रारंभि इप्के अड़क पैलट प्राजेक्ट नाते इट कूड़ प्रति जि मोटर् मीटर् पेटे कार्यक्रम की श्रीक चुटी दीन आंध्र राष्ट्र व्यवसाय पंप मीटर् पेटी एवरू अड़गले ये रैत अड़गले अधिकार पक्ष में उ मन की सानकूल रैतले प्रतिपक्ष पार्टी की संबंध रैतले ये पक्षम ये राजकीय पार्टी की चंदन रैतलूमा की मीटर् पेटमान एवरू अड़गले अड़गने वाले अड़गर नरेंद्र मोदी अड़का रेल इरव रव संवस व्यवसाय सवरण बिल्लु भाग में यह स्मार्ट मीटर् पंप की विद्युत सवरण बिल्लु इंदो भाग में ट्रू आफ चारजील करंट चारजील पंपदल इवन अंदर भागमें काबटी नरेंद्र मोदी की मेप कोसम तप एवरू रैत अड़गले दीन वाल रैत तीव्रम नष्ट रैत अकों डबूल ना ने मुझे आ डबूल दूसरी कटी अब का वाले एनकाल वील्ले कटला इपदाक नष्टी रैतना वैएस राजशेखर रू रैत उचित विद्युत बड़े रैतलंत संकल्प निज्ञा तुम गंटल उचित मन ला देवला चूसर उचित उचित करेंटने ये प्रभुत्म गतम इवे राजशेखर रिगार उचित करेंट इतना उचित करेंटने की महाभाग्यम अट्ला उचित करेंट को इप्ड माला मीटर् बैठी एंत कालचा तेलस्ा आ डबूल अकौंट वेस्ता चपड़ने नमशक्य दीवर नंबर एंकं दशल वारी सबसीडी एति वेल दागमे पधकम काब मेलमेल मेलमेल उचित रुद्देला एर सबसीडी उग्चार इतर रकल सबसीडी चा उ तग्चार काबू दी पूर्ति व्यतिरेक ये रईत सतोष का मैं पंप से मीटर पेटें सार अड़गेवाड़ेवरेवर लेर का दी मैं पूर्ति व्यतिरे रईत संघ तरफ सर रईत संघ का गुड्डी व्यतिरेस्ना लेकिन स्ट्राटी प्रकार व्यतिरे प्रभुत्म रैत एला विद्युत भारत पड़ा ये तम चत डबू कटा अवसर लेने अडवांस प्रभुत्मे वाल खाता डीबीटी द्वारा जमचे आ द्वारा डिस्किम की अटे विद्युत संबंधी बिल्लू कटा की प्रभुत्म आ प्रकार निर्णय दीकारी दीनमीद रैत भारम लेन रईत संघाल व्यतिरे अर्थमारा उदाहरण को पद संघाल द्वारा दीपम ग्या दीपम कनेक्ट इच्छा गैस स्टवल सिलीर अंत इच्छा कनेक्ट इच्छा गैस को मेल मेल प्रजा अलवा पड़े विधा चशार मंचदे गैस कावते वंट चरक पड़क कटेल दूसरी पोजेसकोर पोकेम गैस वंटेक गतम प्रभुत् गैस को अलवा पड़ार इन ये मारमूल ग्राम पटण मुरी पड़ना गैस स्टव गैस स्टव गैस मीद सबसीडी इच्छेवा केन्द्र प्रभुत्म को मेरे की इच्छेवा इतू मेल लास्ट की इप्क एक्कोचि केवलम गैस सिलीर पैना ने सिलीर तस्कटे 45 रूपये मतमे सबसीडी అంటే 1200 రూపాయలు గ్యాస్ సిలిండర్ పడితే 1155 రూపాయలు ఆ లబ్ధిదారుడు కట్టాలి అంటే అంతేంతో డబ్బులు ఉండి బడ్జెట్ ఉండి లక్షల కోట్ల రూపాయలు బడ్జెట్ పార్లమెంట్ లో ప్రవేశపెట్టే నరేంద్ర మోడీ ప్రభుత్వమే సబ్సిడీ ఇవ్వాలని చేతులు ఎత్తేసింది ఇప్పుడు జగన్ మోహన్ రెడ్డి గారు గ్యారెంటీగా దీని కొనసాగిస్తారని గ్యారెంటీ ఏమిటి ఇరకే డబ్బుల కేంద్రం దగ్గర నెల నెల పోయి చెప్పు తీసుకొని డబ్బులు అడుకొచ్చి ఉద్యోగాల జీతాలు వగైరా వగైరా బిల్లులు చెల్లిస్తున్నాడు अट्ला दशो इध चिकाल इध फ्री करेंटने को ग्यारंटी लेप राबोये प्रभुत्व प्रभुत्म कुपगूल पैस्थी रेप राबोये प्रभुत्म प्रभुत्दा वस्ते पधका अमल ग्यारंटी श्यूरी एवर ग्यारंटी एवं राशि ग्यारंटी काबटे नमशक्य दशल वारी अन्नी रकल सबसीडी
రసాయనిక ఎరువులు డీఏపీ కానీ 2020 కానీ యూరియా మీద సబ్సిడీలు మెల్లమెల్లగా ఎత్తేసుకుంటూ వస్తున్నారు. అన్ని సబ్సిడీలు కట్ చేస్తున్నారు దశల వారీగా. తర్వాత రైతుకు ఇచ్చే విత్తనాలు కూడా గతంలో 3 క్వింటల్ 4 క్వింటల్ ఇచ్చేటువంటి విత్తనాలని మెల్లమెల్లగా తగ్గిస్తూ వస్తున్నారు. 1 క్వింటల్ సబ్సిడీ ఇస్తున్నారు. కాబట్టి అన్ని రకాల సబ్సిడీలు తగ్గించాలి అనేటువంటి విధానం ఇది. భారతదేశంలో ఉన్నటువంటి ప్రజల మీకు ఇస్తున్న సబ్సిడీలు ఎత్తివేయాలా? పెద్ద పెద్ద వాళ్ళ సబ్సిడీలు ఏ వాళ్ళంగా పెంచుతున్నారు, సాధారణ ప్రజలకి రైతాంగం మీదకి ఇచ్చే సబ్సిడీలు వాళ్ళు కత్తిరేస్తున్నారు, కోత కోస్తున్నారు. కాబట్టి ఈ పెట్టుబడిదారులు ఈ మీటర్లు పెట్టడం ద్వారా మీటర్లన్నీ కాంట్రాక్ట్కి ఇచ్చి అదానికో అంబానికో అలాంటి పెద్దవాళ్ళ కాంట్రాక్ట్ ఇచ్చి వాళ్ళకి లాభం చేకూరుతుంది. మీటర్లు వాళ్ళు సేల్ చేసుకుంటారు, బ్రహ్మాండంగా ప్రతి పంపు చెట్టుకి వాళ్ళ కంపెనీ నుంచి వచ్చేటువంటి ఆ మీటర్లు మిగిస్తారు. అంత కొద్ది దీంట్లో లాభం అయితే ఏం లేదు. సార్ మరోవైపు చెప్తున్నాం, రైతుల డిమాండ్ ఫస్ట్ నుంచి అడుగుతున్నారు, ధరలు స్థిరీకరించండి, గిట్టుబాటు ధర ఇవ్వండి అని. మీరేమో అడగకపోయినా మీటర్లు పెడుతున్నారు అని చెప్తా ఉన్నారు. మరి అడిగేటువంటి దానికి ప్రభుత్వాలు ఎందుకు ఇటుచేట్లుగా అమలు చేయాలనో లేకపోతే ఇవ్వాలనేటువంటి ఆలోచన ఎందుకు చేయడం లేదు? రైతులు గత అనేక సంవత్సరాలుగా వాళ్ళ డిమాండ్స్ అన్నీ గొంతెత్తి అరుస్తున్నారు, ఇక్కడ దేశమంతా అరుస్తారు. 3 వ్యవసాయ నల్ల చట్టాలు రద్దు చేయాలని 13 నెలల పాటు ఢిల్లీలో ఆందోళన చేసేది, రద్దు చేశారు. ఇప్పటికీ రైతులు పండించిన పంట కనీస మద్దతు ధర చట్టబద్ధం చేయాలా అని గట్టిగా డిమాండ్ చేస్తారు. పెట్రోల్ డీజిల్ ధరలు తగ్గించాలని డిమాండ్ చేస్తున్నారు. అదేవిధంగా రైతులు పండించిన పంటకు మార్కెట్లో దోపిడీ చేస్తుంది, దాన్ని అరికట్టమని డిమాండ్ చేస్తున్నారు. కౌలు రైతులకి పంట రుణాలు ఇవ్వాలని డిమాండ్ చేస్తున్నారు. రైతుకు ఇచ్చేటువంటి రైతు భరోసా 13,500 ఏ మాత్రం సరిపోదయ్యా? 1 ఎకరా కనీసం అండి, 1 ఎకరాకు 10,000 రూపాయలు ఇవ్వండి, ఎకరాల ప్రకారము అని డిమాండ్ చేస్తున్నారు. రైతు భరోసా కేంద్రాల్లో రైతులు పండించే ప్రతి పంటను కొనుగోలు చేయమని డిమాండ్ చేస్తున్నారు. రాయలసీమ జిల్లాల్లో ఎక్కువగా పండే ఉల్లి టమాటా పంట గిట్టుబాటు ధర లేదు, అది డిమాండ్, అది కూడా అడుగుతున్నారు. నీటిపారుదల ప్రాజెక్టులు పూర్తి కాలేదు రాయలసీమ జిల్లాల్లో. కర్నూలు జిల్లాలో వేదావతి, గుండ్రేవుల, ఆర్డిఎస్ ఈ ప్రాజెక్టులు త్వరితగతి పూర్తి చేయమని డిమాండ్ చేస్తున్నారు. ఉమ్మడి జిల్లాలో, కర్నూలు, నంద్యాల జిల్లాలో 106 చెరువులు నీళ్లు నింపమని డిమాండ్ చేస్తున్నారు. హంద్రి నివాకాలోకి పంట కాలవలు లేవయ్యా, పంట కాలు తోమని డిమాండ్ చేస్తున్నారు. ఇవన్నీ చేయడం లేదే. అంటే మన గత నెల 10 రోజుల క్రితమే డోర్ నియోజకవర్గానికి వచ్చినటువంటి ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి 77 చెరువులకు నీళ్ళు నింపారు కదా, అడగకపోయినా నింపారా అనేటువంటిది ప్రభుత్వ వాదన. 77 చెరువుల్లో 7 చెరువులు కూడా నీళ్ళు రాలేదు. 70 పక్కన పెట్టాను, 70 7కు నీళ్ళు రాలేదు. అరకొడగా మోకాటులో నీళ్ళు వచ్చినాయి, ఆ తర్వాత ఆగిపోయినాయి. ఎక్కడిక్కడ నీళ్ళు రావడం లేదు. ముఖ్యమంత్రి వస్తున్నారు కాబట్టి హడావుడిగా అంత ఏర్పాటు చేసి సభ ఏర్పాటు చేసి అది ప్రారంభ కార్యక్రమం చేపట్టారు తప్ప నీళ్లు రాలేదు. కాబట్టి గత అనేక సంవత్సరాలుగా 4.5 ఏళ్లుగా అయిన పరిపాలించే సందర్భంలో కేవలం 224 కోట్లు మాత్రమే ఖర్చు అయ్యే 106 చెరువులు నీళ్లు నింపేటువంటి బృహత్తరమైన కార్యక్రమం, 10,000 ఎకరాలకి నీళ్లు వస్తాయి ఆ చెరువుల ద్వారా, బ్యాక్ సైడ్ లిఫ్ట్ చేసుకుంటే మరొక 10,000 ఎకరాలకు వస్తాయి, వెరసి మొత్తం 20,000 ఎకరాలకు నీళ్ళు వచ్చేటువంటి ఆ 106 చెరువులు నింపిన పదే డిమాండ్ చేస్తే కూడా ఆయన ప్రారంభం చేసినటువంటి 4వ రోజు పోతే నీళ్ళు రాలేదు. వరకు కేవలం 3 చెరువులకు మాత్రం నీళ్ళు వచ్చాయి, అప్పుడు కొద్దిగా మోకాటి లోతు మాత్రం నీళ్ళు వచ్చాయి, 3-4 అడుగులు వచ్చాయి, నీళ్ళు నింపలేరు. ఏమంటే టెక్నికల్ ప్రాబ్లమ్స్ అది అన్నారు. అంటే నీకు నీళ్లు నింపడానికి ఈ 106 చెరువులు నీళ్ళు నింపడానికి 4.5 ఏళ్ళు పట్టిందా? రైతులు అడిగితే మేము పదే రైతులు ఆందోళన చేసి ఉద్యమాలు చేసి చెరువులు పరిధిలో చేసి చెరువుల దగ్గర ధర్నాలు చేస్తే కూడా మీరు ప్రారంభం చేయలేదే. చివరిగా వచ్చి ఎన్నికలు 6 నెలలు రాబోతున్నాయి, ఎన్నికల కోసం ప్రారంభం చేశారు, ఓకే మంచిది ఎప్పటికైనా. ఇప్పుడు నీళ్ళు వచ్చాయా? నీళ్ళు రాలేదు. ఇట్లా డూప్లికేట్ పనులు చేసి నువ్వు ఓట్లు పొందామంటే ఎట్లా? చేసేది పక్కా పనిచేయి, గ్యారంటీ పనిచేయి. డూప్లికేట్ పరిపాలన, డూప్లికేట్ యొక్క ఇట్లా పథకాలు చేయడం వల్ల రైతులకు ప్రయోజనం అంటే ఏం లేదు. రైతులు అయితే కోరుతున్నారో రైతులు పండించిన పంటకు లాభదాయకమైన ధర కావాలని కోరుతున్నారు. ఆ ధర ఇవ్వు, ధర ఇవ్వకుండా ఉన్నావే. ఉల్లికి ధర ఇస్తున్నావా? టమోటా ధర ఇస్తున్నావా? ఇతర పంట ధర ఇస్తున్నావా? ధరలు లేవే. నువ్వు ధరలు ఇవ్వకుండా వ్యవసాయాన్ని లాభదాయకంగా చేయకుండా వాళ్ళు ఏదైతే అడగలేదో అడగందని చేస్తున్నావు. అంటే అర్థమైంది? ఇది అడిగినారు ఒకరు, నరేంద్ర మోడీ అడిగారు ఆ విద్యుత్ సవరణ బిల్లును ఇటు ప్రవేశపెట్టమని. పక్కన ఉన్నటువంటి కేసీఆర్ గవర్నమెంట్ దాన్ని వ్యతిరేకించాడు, చేసుకోపని చెప్పాడు. బీజేపీ పాలిత రాష్ట్రాల్లో కూడా ఆ 2022 విద్యుత్ సవరణ బిల్లును వాళ్ళు అమలు చేయలే, ఈయన మాత్రం అమలు చేస్తున్నాడు. పదే పదే ఈయనకి నరేంద్ర మోడీకి మిలాఖత్ ఉంది, అక్కడ పోతుంటాడు, ఈయన పనులు అక్కడ ఉన్నాయి కాబట్టి ఈయన పనుల కోసము, ఈయన కేసుల కోసము, వగైరా కోసము
ఆయన లబ్ధి పొందాలని చూస్తున్నాడు. చివరిగా ఒకటి చెప్పేది ఏమంటే, నువ్వు నరేంద్ర మోడీ ద్వారా లబ్ధి పొందొచ్చు కానీ రైతుల ద్వారా మెప్పు పొందొచ్చు కానీ రైతుల మెప్పు ఎప్పుడు కూడా పొందలేవు. మీటర్లు పెట్టినామంటే అగాధానికి కూరుకొని పోతావు, పాతాళానికి పోతావు. లాస్ట్ చెట్టు చివరి చెప్పాలి, పాతాళంలో ఇరుక్కుంటావు. అంత వ్యతిరేకిస్తున్నారు రైతులు అని చెప్పి గతంలో ఇలాంటి ప్రయోగమే చంద్రబాబు నాయుడు కూడా చేశారు. మీటర్లు పెట్టాలని విద్యుత్ సంస్థల పేరుతో తీసుకొచ్చారు, విద్యుత్ ఛార్జీలు పెంచారు, విద్యుత్ పెద్ద ఎత్తున ఉద్యమం జరిగింది. సుమారు 3-4 ఉద్యమకాలు కూడా కాల్చి చంపినటువంటి సందర్భాలు ఉన్నాయి. మరి ఈ ప్రభుత్వం పైన ఈ విద్యుత్ మీటర్లు విద్యుత్ మోటార్లకు మీటర్లు పెట్టేటువంటి దీనిపైన ఇప్పటికే వామపక్షాలు ఆగ్రహంగా ఉన్నాయి. దీని ప్రభావం ఎలా ఉండబోతుంది? ఇప్పుడు ఎవరైతే రైతుల జోలికి విద్యుత్ జోలికి వస్తారో వాళ్ళు కథమయ్యారు. గతంలో చంద్రబాబు నాయుడు ఉమ్మడి రాష్ట్రంలో కరెంటు ఛార్జీలు పెంచాడు. భారీ ఎత్తున దాదాపు 3 నెలల పాటు హోరాహోరీగా ఉద్యమం జరిగింది. ఆ ఉద్యమంలో కాంగ్రెస్ పార్టీ కూడా వైఎస్ రాజశేఖర రెడ్డి గారు కూడా అప్పుడు ముందు భాగం ఉన్నాడు. మేమంతా కూడా ఉన్నాం అసెంబ్లీ దగ్గర, వాళ్ళు దీక్ష కూర్చున్నారు. మేమంతా హైదరాబాద్ పోయాము, ఆందోళన జరిగింది. చంద్రబాబు నాయుడు గుర్రాలతో దొక్కిచ్చాడు, బాష్వైజ్ ప్రయోగించాడు, బష్రాబాగ్ సర్కిల్లో పోలీస్ కాల్పు జరిగాయి. రామకృష్ణ, బాలస్వామి, విష్ణువర్ధన్ రెడ్డి 3 చనిపోయారు అప్పుడు కార్యకర్తలు. దాని ప్రభావం ఎంబడే జరిగిన వెంటనే జరిగిన ఎన్నికల్లో చంద్రబాబు నాయుడు గవర్నమెంట్ కుప్ప కూలిపోయింది. కారణం ఏంది? విద్యుత్ జోలికి వస్తే తిరుగుబాటు చేస్తారని స్పష్టంగా తెలిసిపోయింది. ఇప్పటికైనా బుద్ధి తెచ్చుకొని గతంలో ప్రభుత్వాలు ప్రజలు, రైతులు, లేదా కూలీలు నిరంతరం ఉపయోగించేటువంటి వాటిని ఏమైనా పెంచితే ఆ గవర్నమెంట్ కుప్పకూలిపోయేది గ్యారంటీ. ఇప్పటికి కూడా చంద్రబాబు నాయుడు మర్చిపోలేదు. ఎందుకంటే చంద్రబాబు నాయుడు విద్యుత్ ఛార్జీలు పెంచాడు అనేటువంటి మచ్చ ఇప్పటికీ ఉంది. ముగ్గురిని పొట్టను పెట్టుకున్నటువంటి ముఖ్యమంత్రి ఈ రాష్ట్రంలో ఎవరైనా ఉన్నారంటే చంద్రబాబు నాయుడు అనే మచ్చ చిరిగిపోయిన మచ్చ ఉంది చంద్రబాబు నాయుడికి. ఆయన రాజకీయ జీవిత చరిత్రలో కూడా ఆ మచ్చ చిరిగిపోదు. ఎందుకంటే నువ్వు విద్యుత్ ఉద్యమం చేస్తే బషీర్ బాగ్లో నా కాల్పులు చేస్తావా, ముగ్గురు చంపేస్తావా, అంత దుర్మార్గమా అని ఇప్పటికీ ఆ మత్స్యం ఉంది, తుడుచుకోలేడు. కాబట్టి ఇప్పుడు కూడా జగన్మోహన్ రెడ్డి గారు వ్యవసాయ పంపు చెట్లకి మీటర్లు పెట్టినాడంటే రైతులు దీన్ని మర్చిపోలేరు. ఎక్కడ పెట్టాలో అక్కడ పెట్టేది గ్యారంటీ. అంటే రైతులు ఎక్కడ విమర్శిస్తున్నట్లు కానీ వద్దంటున్నటువంటి దాఖలు కానీ ఎక్కడ ఈ 13 జిల్లాలో, ఉమ్మడి 13 జిల్లాలో, 26 జిల్లాలో, ఇప్పుడు విభజిత 26 జిల్లాలు ఎక్కడ ఏ రైతు వ్యతిరేకించినట్టు కనిపించడం లేదు. కేవలం ఉద్యమ సంఘాలు, రైతు సంఘాలు మాత్రమే దీన్ని మీటర్లను వ్యతిరేకించే పరిస్థితి కనిపిస్తుంది. ఇప్పుడు రైతులు అన్ని విషయాల మీద రోడ్ల మీదకి వచ్చి ఉద్యమాలు చేస్తారనేటువంటిది ఉండదు. ఎందుకంటే ఇప్పుడు పెట్రోల్ డీజిల్ ధరలు పెరుగుతాయి, వాహనదారులంతా రోడ్ల మీదకి వచ్చి ధర్నాలు చేయరు, ఆందోళన చేయరు. వాహనదారులు వాళ్ళు పోతూనే ఉంటారు. వామపక్ష పార్టీలో, ప్రతిపక్ష పార్టీలో, ప్రజా సంఘాల్లో, ఆందోళనకారులు, ఆటో కార్మికులు కొంతమంది వచ్చి ఉద్యమం చేస్తారు. అట్లా రైతుల పక్షాన ఎవరైతే రైతు సంఘాలు ఉన్నాయో, రైతు సంఘాలు, ప్రతిపక్ష పార్టీలు, ప్రజా సంఘాలు, ఇది వామపక్ష ఇవన్నీ కూడా ఉద్యమాలు చేస్తాయి. రైతు అడగనంత మాత్రమే బాధ లేదని కాదు, రైతు అడుగుతాడు. ఇప్పుడు వ్యవసాయ దేశంలో ఉన్నటువంటి 3 నల్ల చట్టాలను రద్దు చేయాలని ఆ ఢిల్లీ చుట్టుపక్కల రైతులు ఎక్కువ చేశారు, ఇతర రాష్ట్రాల్లో ఒక మాదిరిగా చేశారు, ఎక్కువ చేయలేదు. అయినా రైతుల్లో బాధ ఉంది కదా, బాధ ఉంది కాబట్టి సమస్య పరిష్కారమైంది. ఆగ్రహం అయితే ఉంది, ఆగ్రహం ఉన్న వాళ్ళతో రోడ్ల మీదకి వస్తారని కాదు. అందులో రైతులు సంఘటిత కార్మికులు కాదు, అసంఘటిత రంగంలో ఉండేటువంటి వాళ్ళు వ్యవసాయదారులు, శ్రామికులు. కాబట్టి శ్రామికులు ఎప్పుడు కూడా కార్మికుల్లాగా, విద్యార్థుల్లాగా, ఇతర పక్షాల్లాగా, ఫ్యాక్టరీలో పనిచేసేటువంటి వర్కర్స్ లాగా రోడ్ల మీదకి రారు. అయినా కానీ వాళ్ళ బాధ ఉంటుంది. రైతు గిట్టుబాటు ధర రాదు, రాకుండా రోడ్ల మీద రాను, అట్లే నలిగిపోతుంటారు. అట్లే రైతు యొక్క మనస్తత్వం అది. కాబట్టి రైతుల్లో ఇప్పటికి కూడా పంపు సెట్లు వద్దనే భావన 100% ఉంది. రైతులకు వ్యతిరేకంగా జగన్మోహన్ రెడ్డి గారు ఈ పరిపాలన చేస్తున్నారు. దీని యొక్క ప్రభావం రేపు రాబోయే 2024 ఎన్నికల్లో తూచా తప్పకుండా ఎక్కడ ఉంచాలా, ఎక్కడ పెట్టాలా, ఎట్లా పెట్టాలా వాత, ఆ వాత పెట్టేది గ్యారంటీ. సార్ ప్రధాని చెప్పండి, ఇప్పటిదాకా కొనసాగుతున్నటువంటి విద్యుత్ విధానం వల్ల రైతులకు ఎలాంటి ప్రయోజనం కలుగుతుంది? ఈ స్మార్ట్ మీటర్తో రావడం వల్ల జరిగే నష్టం ఎలాంటి బ్రీఫ్? ఈ స్మార్ట్ మీటర్లు పెడితే పంపు చెట్లకి రైతులకి కొన్నాళ్ళ పాటు వాళ్ళకే కనిపించదు. దశల వారీగా ఆ కరెంటు బిల్లు కట్టకుండా ఆపేస్తే అప్పుడు వెంటనే రైతు తేరుకుంటాడు. ఆయన ఎంత ఇబ్బంది పెట్టారా ఈ పరిస్థితిలో ఉంటాడు. తర్వాత వీళ్ళు కరెంటు దుర్వినియోగం కాకుండా చూస్తామంటారు. దుర్వినియోగం కాకుండా చూసే అనేక మార్గాలు ఉన్నాయి. ఆయనకి టెక్నాలజీ వచ్చింది. ఎస్సీ గారు, ఈఈలు, తర్వాత డిఈలు, తర్వాత జేఈలు, ఏఈలు ఎప్పటికప్పుడు ఏ రోజుకు ఆ రోజు ఎంత కరెంటు కాలింది,
ఎక్కడ దుర్వినియోగం అవుతుంది, ఎక్కడ వేస్ట్ అవుతుందో, గతంలో కనిపెట్టే యంత్రాలు ఆ పట్టాది ఉండేది కాదు. అన్నీ స్పష్టంగా క్లారిటీగా స్పష్టంగా బయటపడుతున్నాయి. ఆ పేరుతో వీళ్ళు చేస్తున్నారు. కానీ రైతు మాత్రం దీన్ని వచ్చిన వెంటనే ఈ దశల వారీగా సబ్సిడీలు తగ్గించేది మొదలు పెడతాడు గ్యారంటీగా. ప్రభుత్వం అంత ఖజానాలో పైసా లేదు, రాష్ట్రం అంతా టోటల్గా అప్పుల్లో కూరుకొనిపోయింది. ఈ రాష్ట్రం ఆర్థికంగా బాగుపడి ఈయన జగన్మోహన్ రెడ్డి గారి పరిపాలనలో ఈ రాష్ట్రం ఆర్థికంగా బాగుపడతారనేటువంటి ఆశలు ఏమాత్రము లేవు. వెంటనే రైతులు తిరుగుబాటు రావడం అనేది గ్యారంటీ. వెంటనే రాకపోయినా కానీ దశల వారీగా తిరుగుబాటు వస్తుంది, గ్యారంటీగా కోపం వస్తుంది. అప్పుడు ఏం చేయాలో ఎట్లా బుద్ధి చెప్పాలి చెప్తారు. ఫైనల్గా ఈ రాష్ట్ర ప్రభుత్వానికి రైతాంగం పక్షాన మీరు ఏం చెప్పదలుచుకున్నారు? రైతుల పక్షానంటే నిజంగా వైఎస్ రాజశేఖర రెడ్డి గారు రైతు ముఖ్యమంత్రి వాస్తవం చెప్పండి. ప్రాజెక్టుల విషయంలో కానీ, ఈ ఫ్రీ కరెంట్ విషయంలో కానీ, ఇతర విషయాల్లో కానీ రైతుల యొక్క అంతో మొత్తం ఆంధ్ర రాష్ట్రాన్ని పరిపాలించిన అందరు ముఖ్యమంత్రుల కన్నా కొంచెం రైతుల పక్షాన ముందు ముఖ్యమంత్రి అని పేరు వచ్చింది. ఆయన ఆయన కొడుకే ఇప్పుడు జగన్మోహన్ రెడ్డి గారు. ఈయనేమో రైతులకు వ్యతిరేకంగా ఉన్నారు, రైతు భరోసా అని చెప్తున్నారు. రైతు భరోసా కింద అన్ని సకాలం ఉంటాయి మీకు అని చెప్పాడు. ఏం లేవు, ఎంప్లాయీ ఉంటారు, ఫ్యాన్ ఉంటుంది పైకి ఇది కుర్చీలో ఎంప్లాయీ కూర్చుంటాడు, పైసా పని జరగడం లేదు. పంటలు నష్టపోయినా, ఇంకో నష్టపోయినా, కరువు వచ్చినా, కరువు సహాయ చర్యలు కానీ ఏం చెప్పట్లేదు. ఈ గవర్నమెంట్లో ఈ 4.5 సంవత్సరాల పరిపాలనలో టోటల్గా రైతులంతా కూడా ఈ ప్రభుత్వం మీద వ్యతిరేకత బాగా ఉంది. ఏ ఒక్క రైతు సుఖంగా లేడు. నీటిపారుదల ప్రాంతంలో రైతు సుఖంగా లేడు, నీళ్లు లేని ప్రాంతాల్లో రైతు సుఖంగా లేరు, ఏ పంట పండించే రైతు కూడా సుఖంగా లేదు. గతంలో కొన్ని పంటలు పండించే ధర ఉండేది, కొన్ని పంటలు ధర లేకుండా ఉండేది. ప్రట్ట కాదు, ఏ పంట పండిస్తే ధర లేదు. 10 వ్యవసాయాన్ని పండుగ చేసుకోమన్నారు, కానీ ఇప్పుడు నిజంగా వ్యవసాయం పండుగ కాదు, వ్యవసాయం అంటే రైతులు వ్యవసాయాన్ని మానేస్తున్నారు. టోటల్గా ఆంధ్ర రాష్ట్రంలో ఉండే రైతాంగం అంతా ఈ వైఎస్ఆర్ గవర్నమెంట్ పరిపాలనల పూర్తిగా కోపంతో ఉన్నారు. ఎప్పుడెప్పుడు ఈ గవర్నమెంట్ పోతుందా, కొత్త గవర్నమెంట్ ఎప్పుడు వస్తుందని ఆలోచనలో ఉన్నారు. రైట్. ప్రధానంగా రైతాంగం ఒకటే చెప్తుంది, మోటార్లకు మీటర్లు పెట్టి రైతులకు గుదిబండగా మారితే మాత్రం ఈ రాష్ట్ర ప్రభుత్వానికి రైతులు సరైన సమయంలో కీలిరిగి వాత పెడతారనేటువంటి సామెత ఏదైతే ఉందో దాన్ని నిజం చేస్తారు. జగన్మోహన్ రెడ్డి గారు మీరు మేల్కోవాలి. తప్పనిసరిగా మోటార్లకు మీటర్లు పెట్టేటువంటి పద్ధతి ఏదైతే ఉందో దాన్ని తక్షణమే ఉపసంహరించుకోవాలి, పాత విధానాన్ని కొనసాగించాలని డిమాండ్ చేస్తున్నాయి రైతు సంఘాలు. ఇది ఇవాళ ఎజెండా కర్నూలు కార్యక్రమం. మరో ఎజెండాతో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ సార్. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి, అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.